ป้าลุงเอ้ยเนาะ นี่นะ งามครับ ดอกกำลังจูมเลย ไปเตอออกมา โอ้ย งามแท้ นี่เป็นดอกเลยนะนี่ นั่นแหละพอดีจ้ะ พอดีหนึ่งบาทหนึ่งด้วย หอนเลย น้ำก่อน ถือว่าคักอยู่เด้อนี่ โย พามาป่า เหื่อแตกเหื่อแตน เอา ผมย่อให้ป้าลุงเลย โอ้ย เด็ดพี่น้องเลย นี่สิเป็นดอกดินเนาะ ที่เฮานึ่งใส่ข้าวให้มันเป็นข้าวก่ำนั่น มันเป็นข้าวสีม่วง เฮ็ดดีเลยก็ข้ามไปได้ไป โอ้ย เสียวอะ บ่อยากข้ามไป เอาข้ามก็เป็นนะ ข้ามนั้นมันบ่มีอันไต่พุ้นน่ะ ไป สิข้ามไปฝั่งนั้นผัดย่านน้ำบัดนี้ให้เตอป้าลุงเอ้ย ว้าว ปล่อยได้ มันเลิกบ่จักหำ มันหม่องน้ำโตนได้ หม่องโต่งลุง หม่องน้ำโตนสิเหรอ เลิกบ่จัก ขึ้นไต่เทิงพี่บ่ซะ ได้ไต่เทิง ลองเบิ่ง เปิดภาพเปิดคลิปออกมากับพ่อกับไอ้เตอร์กับแม่พี่น้องเอ้ยเนาะ กำลังสิพากันย่างเข้าป่า มาฮอดห้วยเพิ่นว่าข้ามน้ำบ่ได้ สิมาไต่โต่งลุงบัดนี้ เปิดภาพเปิดคลิปออกมากับตอนเที่ยงพี่น้องเอ้ยเนาะ มาว่าสิมาเกี่ยวหญ้า ไอ้เตอร์เพิ่นชวนมาเข้าป่าไปเอาดอกอันนั่นเพิ่นน่ะ ดอกดินพี่น้องเอ้ยเนาะ ที่เฮาไปนึ่งใส่กับข้าวเหนียวให้มันเป็นสีม่วงเนาะ แต่ว่าจักมันสิมีหรือบ่ ทางนี้ก็บ่ได้ แต่เก่ายามนี้ได้ที่แม่น้องเตอร์เอาเมือนึ่งใส่เนาะ แต่ว่าตอนนี้จักมันสิออกหรือบ่ สิมีหรือบ่แหละ ไปได้บ่ บ่ได้ ไต่โต่งลง ทางนี้ไปบ่ได้ อึ๊บ เอาลงเด้น่ะ ลงไม้ เหยียบไม้ลง ค่อยได้ตกเด้ เอาย่างตก ทักทายสบายดีเด้อป้าลุงเอ้ย สบายดี เอฟซีป้าลุงกันเบิดสุผู้สุคนเนาะ ยินดีต้อนรับเข้าสู่ช่องแม่น้องคอปเตอร์คือเก่า พอๆกันกะกำลังสิเข้าป่ากับลูกชาย เฮ้ย ตกแล้ว จับมันเด้อ ลงบ่ได้ ไม้นี่จะไต่บ่ได้บ่ อันนี้ เหยียบมันลึกดิ ไปเดี๋ยวข้ามก่อน เดี๋ยวสิตกตรงนี้ซะแหละ เฮ้ย ข้ามมา ใส่เสื้อแม่ ใส่อันโฉกแม่อีก ไปสบายดีป้าลุง ได้สบายดีเด้อป้าลุง ไป ไป สิมีอยู่บ่เนาะ สิเกิดอยู่บ่ เก่ายามฝนนี่นะมันเกิด บรรยากาศกะครึ้มฟ้าครึ้มฝนพี่น้องเอ้ย พุ่นน่ะ ฝนก็สิตกอีกเลยเนาะ ฉะนั้นไปรับน้องบ่ได้เด้นี่ ฮะ มาเกี่ยวหญ้าทางพี้ได้ หญ้ารกทาง หญ้ามีอยู่ทางนี้เนาะ เกี่ยวเอามาอยู่ อันล่อเข็นกะ แต่ ไม่ได้คิดว่าสิได้ขาย ปะไว้ฝั่งห้วยพุ้น ดูหน่อยเนาะ เบิกเป็นกล้องหน้าก่อน อันนั้นเป็นกล้องหน้าก่อนพี่น้องเอ้ย พุ้น พากันรอด รอดมา สบายดีเด้อป้าลุงเอ้ย ฮ้อนแท้ งัวเราของบ่ งัวไผ เอาผูกอยู่นี่ มันได้ไหมก็มีบ่หลอก มันเก็บเอามา ก้อย ไม่ ยังเป็นหลอกอยู่เนาะ เขาเรางามแท้ ไปย่างก่อน อุ้ย ละกันนะ ปล่อยเด้อ เหมือนนะ เห็ดปวกปะจ๊ะ ถ้ามันมีน้ำนี่ก็มีได้แต่เก่า สิได้อยู่บ่ เป็นหลอกเลยนะ บ่เคยเห็น มาเลย มาเอาตะกี้เห็นเด้ มานี่ได้เด้อ มาป่าใกล้ๆนี่ ไปดูเลย บ่ได้ไปไกลเนาะ ฮ้อนอ้าวฝนเลย ลมอยู่คือฮ้อนเนาะ ช่องลูกนี่วะ แต่เก่ามันอย่างนี้เลยค่ะ แม่เอาอยู่นี่ได้ปีกาย เบิ่งที่ช่องบ่ คือบ่มี มันยังบ่ออกบ่ บ่มีหำ ม้อยอยู่เนาะ แต่เก่าเต็มอยู่เด้แถวนี้ ยังบ่ออก ไปเบิ่งข้างๆ ลองมาหาบ่อนนี่เบิ่ง มันเห็นฮูแล้วก็ มันยังบ่แม่นยามมันบ่ ฝนตกรินพุ้นบ่ เก่าก็เต็มอยู่เด้อน้ำปลานี่ แม่เคยเอาอยู่ ที่นี่ข้างบนนี่เฮ็ดไปจังอะ ใช่ คือแท้เขา เห็ดปวกบ่ บ่มี เก่าเต็มอยู่เลย ได้เห็ดได้ทำน่ะ เฮ้ย โอ้ อยู่ในป่าหกพุ้นน่ะ มันหกพุ้น ไหนวะ มันหกเลย มันแม่นบ่น่ะ แม่นอยู่ มันหกเนาะ น่ะ ชอบมันก่อน ไผทางนี่ แม่นอยู่ได้นะ ของ เห็นตั้งสองดอก เออ มันหากำลังสิโป่งเนาะ พุ้นน่ะ พุ้น ไงพุ้น มันไม่ไป มาเอานี่ มันหกแล้วห ำ หกดีเลยเนี่ย มุดเขาได้อยู่ มันเอาพี่ มันทางนั้นก็มีนี่ มุดเขาหมดตามมาพี่ อึ๊บ ถอยเลย ไอ้กระตากระบุง นี่มาหอดแล้วเนี่ย เฮ้ย นี่ อึ๊บ ลองงูเงี้ยวนะ เด้น่ะ มันออกอยู่ นี่เด้ ไปลุงอ่ะ มา เล็ดเอาได้บ่เนี่ย บ่ได้เอามีดตัดเอาเลยเนาะ เอาเลยแหละ เอามามีด เดี๋ยวนะ เล็ดเอาเบิดนี่ อ่ะ ตั้งกล้องไปก่อน ให้เตยเล็ดเอาก่อน เล็ดเอาด้วย มันหกแท้ อันน้อยบ่ออกก็อย่าเอาด้วยแล้ว บอกนี่แม่เขามากันนี่ มันน้อยเลย เดี๋ยวมันเกิดใหม่ มีหลายเนาะ ว่าแต่มันบ่ออก มันออกก่อนให้ ลุงเห็นหรือเปล่า เนี่ย ทางเกิดก็มี นี่งามๆ เลยปะลูก เห็นไหม เห็น เห็นไหมตัวเห็น เอาเล็ดพอดีกินเนอะ เอาเต็มกระยังก็ได้นะ เอามาแบ่งหมู่ แบ่งป้าแบ่งลุงแบ่งกัน เพิ่นบ่กล้ากินนะ ไม่เคยกิน ยอดมีแต่งามๆ เขามาฮ้อนเลยปะลูกนี่ เห็นบ่ เห็นอยู่นี่ ดอกงามๆ แบบนี้เด้ เอาไปใส่กระยังก่อนเด้อ แม่เห็นอยู่ ขับไปเด็ดกันเด้อ มันหกกระยามันมัว ตัวมันเป็น เนี่ยเหยียบฮอดตัวนี้ หก กล่องมันออกยาวแล้ว เก่าเต็มแล้วป่า เนี่ย นี่ อันนี้ติดหูฮะ เลือดออกเลยเด้ นี่พี่น้องเอ้ย ไปหาเอาหม่องมันแปลนดูปะ ให้มันหกปะ งามส่ำเนาะ น้ำถืกเนาะ เออ ถืกแล้วตัวมันเกาะเลย มี มันกำลังสิโป่งน้อยเตอร์เนาะ กำลังสิโป่งปะลุงเนาะ ยังน้อยอยู่น่ะ นี่ โอ้ กำลังสิขึ้น เออ อีกจักมื้อพุ้นแหละนี่เนาะ นี่น่ะ หลายอยู่ แต่เก่าเต็มอยู่ป่านี่ มันนี่มันมีกะ มันกำลังสิโป่งขึ้น ก็เลยบ่หลาย เอาถามมันใหญ่ก่อน มาอีกรอบหน้า รอบนี้กำลังโป่ง เอาได้หนึ่งบาทหนึ่งก็พอละ เบิ่งได้ด้วย หกเนี่ย เออ แต่ ใส่ กำลังโป่ง กำลังโป่ง อุ้ย ในกู จุ่มอยู่ น้อยอยู่พี่น้องเอ้ยเนาะ กำลังขึ้น นี่ นี่ เราทำใหญ่ก่อน อึ๊บ เอาไล่บ่ลูก เออ เด็ดเอา พอได้หนึ่งบาทหนึ่ง โอ้ เบิ่งเอาก่อน อึ๊บ เอากล้องมาก่อน เด็ดเอาตรงนี้ก่อน อึ๊บ ไอ้เตอร์เด็ดเอาทางนั้น เนี่ยมันเด็ดเอาทางนี้ หกแท่นี่ ดอกมันกำลังจูม กำลังขึ้น เห็นอยู่บ่คุณลุงเอ้ย นี่ ได้อยู่บ่ลูก ได้แล้ว พอได้หนึ่งให้เจ้ากินบาทหนึ่ง อึ๊บ ไล่ขี้โป่งหน่อย มันเลาะหน่อยอยู่ มันน้อย มันสั่น โอ้ย น้ำก็หัว มันยาวก่อนนะ อึ๊บ ยังน้อยอยู่ ปะลุงเลยเนาะ นี่นะ งามครับ ดอกกำลังจูมเลย เบิ่งน้ำไอ้เตอร์พุ้น เตอร์หมุนเขาเอาทั้งน่ะ นี่เด้ ยังบ่ใหญ่ รออีกจักอันนั้นพุ้นแหละ เก่านี่ โอ้ย เต็มอยู่แล้วนี่แถวนี่ แม่งเตอร์มาเอา เห็นมันหลาย เอางามสองอันมัน เอาเมือแต่เก่า เดี๋ยวนี้ยังน้อยอยู่ เด็ดพอได้หนึ่งบาทหนึ่งนะ ปึ๊บ ไปเอานอกกูแหละ หกแค่มึงไง หมุนเข้ามานะ ใช่กับกู นอกกู ในกู เออ สาระหมุนเข้าหก เอามาหน่อย งูเงี้ยวเลย พอแล้ว ไปได้แล้วบาทหนึ่ง ให้มันโป่งอีกวันนี้ก่อน เฮาจะมาเนาะ เอามาถ่ายปะลุงเบิ่ง งามเลย ไปเตอออกมา โอ้ย งามแท้ นี่เป็นหลอดเลยนะนี่ เออ นั่นแหละพอดีด่ะ พอดีหนึ่งบาทหนึ่งด้วย หอนเลย โอ้ น้ำก่อน ถือว่าคักอยู่เด้อนี่ โย พามาป่า เหือแตกเหือแตน เอา ผมย่อให้ปะลุงเลย ปิ้นหัวมันขึ้นมาเลย เดี๋ยว โอ้ย เต็มกำมือนึง พอได้หันกระหันหักหมดเลย พอได้หนึ่งบาทหนึ่งเนาะ เดี๋ยวเราจะมาอีก มันกำลังน้อย โอ้ย เด็กพี่น้องเลย นี่สิเป็นดอกดินเนาะ ที่เราหนึ่งใส่ข้าวให้มันเป็นข้าวกำนั้น มันเป็นข้าวสีม่วง แม่เอาตอนหน้าคักกว่านี้สิ โอ้ มันหลายเนาะ เต็มหมดเลยแถวนี้นะ แต่ แต่ว่าตอนนี้มันกำลังเกิด มันยังน้อยอยู่ ไปใส่กระต่าไป มันเหลืออีกหลายเลย แต่มันหก เขาบ่เอา มันยามดอกมันหกโพด ยังน้อยอยู่เนาะ เนี่ย มันเป็นต้นน้อยๆ กำลังจะขึ้น เต็มอยู่ เลือดอยู่พี่น้องเอ้ย มันน้อยมันนี่เลย นี่เป็นซ้ำนี่ เนี่ย เห็นไหม มันใหญ่ก่อน ดีกว่านี้ โอ้ เต็มอยู่ หกแคมติ เบิ่งนะ หลายเติบบ่ มาลุงเนาะ ได้หลายอยู่ อึ๊บ ถ้าไม่เอานี่หลายนี่ เขาบ่มาต่อนะ จะเป็น 10 กว่ายังบ่จัก เอามือกันนะ นะ หมู่นั่นคือเอา แถวนี้เต็มบ่ได้ ไม่เอาจริงนะ แต่มันหก โอ้ หอดเลย มันหกเด้อบ่เนี่ย เกี่ยวคออยู่ หอดนะ หอดเนาะ ในหัวมีแต่น้ำ น้ำเกาะ น้ำเกาะผม เดี๋ยวหัวอันตา การแต่งตัวเด้ หัวการแต่งตัว แต่งตัวเสื้ออีแม่ส่งอีแม่ ใส่ของอีแม่ติ ไปพอแล้วนี่ พอแล้ว ได้หนึ่งบาทหนึ่งเบิ่ง ไปดูมันก่อน แต่คนเอากระต่ามาเป็นไง หากินยากเลยแบบตอนยามแลงๆ ไง มันยังบ่โป่งได้เด้ มันกำลังสิโป่งนะ หากินยากแบบนี้แม่ ยามแลงๆ หั่นนะ เราก็ต้องเอาไว้ เดี๋ยวนี้เราก็สินำเมืออันตำก่อนพี่น้อยเนาะ คือแต่เก่าแหละ คือที่เรา มื้อใหม่ มื้อใหม่เราจะมาหาอีกเนาะ ถ่ายให้มันโป่งก่อน เอามาตำแล้วครับ ปั้นเอาน้ำมันมาเข้ากัน แล้วยามมื้อแลงพุ้นแหละ จังสิได้เนี่ย ตำ เดี๋ยวน้ำมัน ได้ดอกบาทหนึ่งเนาะ เอาไว้นี่เด้อแม่เด้อ เอาไว้นำเนี่ย เอาไว้นำว่ะ เอาไว้มันหลาย มันหน่อยเดียว นี่เด้ หน่อยเดียวเลย มึงไง สองกำ ปลาลุงแบบไง มันออกอยู่ทางยังบ่หลายเนาะ แต่เก่าเต็มอยู่แถวนี้ งาม ได้ดอกบาทหนึ่ง เมือมาตำแล้วก็มาใส่ข้าว บีบมะนาวมาใส่ข้าว หนึ่ง เตอร์เพิ่น หนึ่ง แม่ น้ำตาล มะพร้าว แซ่บเลย แม่ เนาะ อ้อมไปทางห้วยพุ้นเลย อ้อมลงห้วยพุ้นแล้ว เมือไป แม่เมือเกี่ยวหญ้า อันนี้กะตาเกี่ยวพร้อมพี่น้องเอ้ย อ้อมทางเก่าเนาะ เอาออกบัดนี้ ลอกอะ จอดไว้ข้างห้วยพุ้น มีอยู่ อยู่ในพุ้น มันหักบ่หลาย พอดีนั่นอยู่ มันหก เนาะ ได้แล้ว อันนี้ก็ได้ บ่ได้ไปหาทางนั้นอีกบ่ อย่าได้ติ มือใหม่ยังมาเลย พอกินเลย พอแล้วเนาะ มือใหม่ยังมาค่ะ อีกให้มันสุกก่อน แค่นั้นบ่ ให้มันโป่งยาวก่อนเนาะ มันทันได้โป่งยาว มันดอกบานก่อน มันกำลังจูมอยู่ มันถืกมือเฮาก็มันอยากสีดำๆ เลย ตามห้วยพุ้นแล้วบัดนี้ เมือเกี่ยวหญ้าบัดนี้เนาะ เฮ็ดแม่ พ่อแปลงพุ่นแม่ งัวก็ยาแล้วไป ไล่เอา มันชนเลย ฝนก็สิตกแล้ว ครึ้มอยู่นะ เฮ้ย ฮ้อนพี่น้องเอ้ย ตกเลย ตกคะนาเลย ใส่เสื้อแม่ ใส่ส่งแม่ งัวใหญ่แท้เนาะ อ๋อ ตัวใหญ่แท้ครับ งัวไผปลูกไว้ หน้าหยอตะปูดอยู่ ใส่เลี้ยง เห็นงัวก็เรียกนะ ที่อันนี้เขามาอันแดงๆ มันจะโม่งผมอยู่หันข้างหลังมันเหรอ หนอกมัน เพิ่นเอิ้นหนอกมัน มีหนอกมันเหรอ งั้นแบบนั้นแหละเอามา นี่ก็ต้องมีนี่ บ่แม่น อยู่นอกคือเด้ เนาะ เฮ็ดกระบอกเนาะ มีอยู่จักเดียว มันกำลังออก น้ำหญ้าครับ บ่ได้ข้ามมาเกี่ยวนี่เนาะ หญ้ารกช่ำ กินอยู่จัก หญ้าก็บ่ค่อยอยากมี ต้องมาเกี่ยวไกลพี้บัดนี้พี่น้องเอ้ยเนาะ ก็ว่าเกี่ยวอยู่ใกล้ พอได้เกี่ยว บัดนี้เพิ่นเกี่ยวโตเกี่ยว มันก็เลย หญ้าก็บ่ป่ง มันแก่เลย ลงน้ำเพี้ยลูกเย็นตกอ่ะ ลงน้ำบ่ อ่ะ จะลงครับผมก่อนค่ะ เอาก็ลงแล้วนี่ จะลงเนาะผมก็มาบอกกล้าลง เด้อ คอยเด้อ เลิกบ่จ๊ะ ก็อันนี้บ่เลิกเลย ข้ามมาโลด อึ๊บ ขึ้นได้บ่ อึ๊บ ไปบัดนี้ เมือพี่น้องเอ้ย ได้แล้วเนาะ ดอกดินพี่น้องเอ้ยเนาะ หลายคนก็คือสิรู้จักดอกดิน แต่ว่า คุ้มค่าแล้ว นี่เฮาก็ต้องเมือตำ ตำแล้วก็บีบเอาน้ำมันจังมาใส่ข้าว แล้วก็ไว้นึ่งเอาเนาะ นึ่งใส่บักพร้าวน้ำตาลบ่ก็แซ่บพี่น้องเอ้ย เป็นข้าวเป็นสีม่วงเนาะ ไปซั้น เดี๋ยวคลิปนี้แม่น้องเต้ยสิจบคลิปก่อน เดี๋ยวไปพ้อกันอีกคลิปหน้า เดี๋ยวไปต่อกันอีกคลิปหน้าว่า อันนั้นอีกต่อให้พี่ให้น้องเบิ่งเนาะ เพราะว่าตอนนี้ก็แม่น้องเต้ยสิเอาอันนี้เมือ แต่ว่ายังบ่ได้เมือตอนนี้หรอก เพราะว่าต้องไปเกี่ยวหญ้าอีกหน่อยเต้อ ผู้ ล้อก็จอดไว้ผู้ คันนาผู้พี่น้องผู้ ไกลๆผู้ เกี่ยวหญ้าอีกก่อนเนาะ ไปพ้อกันอีกคลิปหน้าเด้อป้าลุงเด้อ คลิปนี้ก็มาเอาดอกดินกับลูกชาย มาเฮ็ดข้าวก่ำเนาะ สำหรับคลิปนี้ไปแล้ว สบายดีเบิดสุผู้สุคน เด้อ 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 โอ้ย ย่างกันเจือเลยกลัวให้ตกอะ โลดไป เออ เลย ไปสบายดีป้าลุงก่อน เออ สบายดีเด้อป้าลุง โอ้ย ไม่จะมีที่ชอบที่เช่ใช่ปะ ถ้าอยู่ใหญ่มาช่วยแม่เด้อบัดนี้ ไป บายพี่น้องเอ้ย เกี่ยวหญ้าก่อนบัดนี้ หญ้ากะน้ำท่วม